国际想要紧来看美国的《纽约时报》昨是指控讲 OpenAI 利用因的出版去训练人工智慧，而且是无经过同意，就咧卖这侵权的产品，打算要甲讨赔数十亿美金，也要求爱删除相关的所有资料。媒体控告科技业各加一件，《纽约时报》二次各项法院控诉 OpenAI 甲伊的金主未能侵权。诉讼写着，《纽约时报》对新闻工作投资真大资源，别个所想要坐便车，合法运用《纽约时报》几百万篇的文章，开发和训练台港机器人、ChatGPT 等人工智慧产品。若讲媒体受理减少，安尼重要深度采访投入时间甲资源的记者也会减少，真侪故事可能无人注文，社会会因为新闻工作减少来付出真大的代价。The philosophy that I prefer is to let them unfold, let the innovators and entrepreneurs and builders do their work. If there are outcomes that we don't like, then the appropriate thing is to take action and deal with the use cases we don't like, as opposed to trying to constrain the tools as they are just being developed and rolled out. 过去10年间，真侪媒体甲科技公司之间发生争执。像 Google 甲 Facebook， 虽然替出版业增加流量，却也食掉网络广告收入，也可会当透过演算法控制新闻流量。ChatGPT 上市引起风潮1年多来，媒体业积极探讨生成式 AI 带来法律、财务甲新闻工作影响。部分媒体甲 OpenAI 达成内容授权协议。纽约时报是伫谈判无结果了后提告。OpenAI 发声明回应，对事态发展感觉意外甲失望，希望会当找到互相有利益的合作方式。I believe that there will be far greater jobs on the other side of this, and that the jobs of today will get better. 美国有线电视新闻网 CNN 今年较早伫因的网站上增加程式码，来阻止 OpenAI 的网页背唐技术。扫描因的平台内容，因为媒体业甲出版业也了解，需要有未来。纽约时报讲，因只是想要确保得到公平的补偿，透过诉讼要求数十亿美金的损失，也寻求阻止微软甲 OpenAI 继续涉嫌侵权。华尔街日报指出，科技甲媒体业者多年来争夺网利益，这个官司开启新的战线。新闻业的头角甲生成式 AI 技术开创业者拍官司，结果会对媒体业的未来影响真深。公司新闻台为您编译。